안녕하십니까? 안녕하십니까. 청담수 유치원 상담자 이지원 한마루반 한마음과 박나온입니다. 강남원입니다. 오늘의 오늘 청담수 유치원 상담자 이지원 점심식단은 점심식단을 알려드리겠습니다. 알려드리겠습니다. 5월 12일 5월 11일 화요일 오늘의 점심식단은 유치원 친구들이 좋아하는 친구들이 좋아하는 차조밥, 차조밥, 된장찌개, 된장찌개, 두부탕수, 전두탕수, 어묵볶음, 어묵볶음, 배추김치로 배추김치로 이루어져 있습니다. 이루어져 있습니다. 고소한 고소한 차조가 들어간 차조가 들어간 차조밥과 차조밥과 따뜻하고 따뜻하고 구수한 고소한 된장찌개, 된장찌개, 바삭하고 바삭하고 달콤한 소스가 달콤한 스프가 곁들여진 곁들여진 두부탕수, 두부탕수, 쫄깃한 쫄깃한 어묵볶음, 어묵볶음, 아삭아삭 아삭아삭, 잘 익은 달군 배추김치로 배추김치로 이루어져 이루어져 있습니다. 있습니다. 식사를 하기 전에는 꼭 손을 꼭 저는 청결하게 씻고 청결하게 씻고 배식을 닫을 때에는 따뜻한 차례차례 차례차례 질서를 지키며 일단을 지키며 이렇게 몸에 좋은 식단을 몸에 넣은 식단을 균형 있게 균형 있게 골고루 먹어 골고루 먹어 건강하고 튼튼한 건강하고 튼튼한 청담수 청담수 친구들이 됩시다. 친구들이 됩시다. 지금까지 박나온 아나운서였습니다. 아나운서였습니다. 고맙습니다. 고맙습니다.